아, 고동 올라온다, 올라온다. 엄청 많죠, 사람. 에이. 오. 아, 지금 안 가져왔네.
재미는 있겠습니다.
하더니 여기 없이 내 것만 들고 와. 갖고 와서 이거 바로. 낚싯대를 박살나 해놓고는 아버지도 않고 뭐지 말도 없고.
전화 귀한 거. 야, 남의 낚시 부사자 거는 도망쳐보고 몰랐단다, 하니까는. 물려달라니까는 몰랐다고, 아예 사람 죽이라는 것도 몰랐다고, 끝이나. 아이고, 내가 참, 미안한 소리라 한마디 왔네, 또 내가 아무 소리도 안 하지. 아, 이 여자가 아주 못생겼다. 거기 한참 잡히는데. 아, 여자가 장사하고 왔네. 내가 참, 그걸 사고 이쪽으로 안 싸우려고 그러는데. 아니, 저거 봐야 좋아야 돼. 안 돼.